สวัสดีค่ะ ตู่สาวอุดร สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนนะคะ มื้อนี้กะแกงเหลืองเนาะค่ะพี่น้อง ขนมจีนแกงเหลือง แกงใต้เนาะค่ะ ใส่ตีนไก่ลูกชิ้นค่ะพี่น้อง แล้วกะตีนไก่ลูกชิ้นเนาะค่ะ ผักกับกะมีบักแตงเนาะค่ะพี่น้อง บักแตงดองเนาะค่ะ แตงดอง แตงกวาเนาะค่ะ แช่น้ำเย็นแล้วกะดอกผักกาดขาวเนาะค่ะพี่น้อง อันนี้เอิ้นผักกาดขาวเนาะค่ะ มาเนาะค่ะ กินนำกันเนาะค่ะพี่น้อง แกงใต้แกงเหลืองเนาะค่ะ แซ่บๆ แล้วค่ะพี่น้อง น้ำยาแบบเข้มข้นเนาะค่ะ ใส่พริกไทยเครื่องหลายๆ เนาะค่ะพี่น้อง ค่อยสิแม่นน้ำยาใต้ แซ่บค่ะ เข้มข้น บักแตงดอง เข้ากันคักเนาะพี่น้อง กับขนมจีน ลูกชิ้นปลา แซ่บเลยค่ะ เติมน้ำปลาหน่อยนึงนะคะพี่น้อง กินเลยค่ะ กล้องแม่พี่น้อง สมัยเป็นเด็กน้อย ไปกินอยู่ภาคใต้พี่น้อง มันแซ่บ มาอยู่นี่ก็เลยเฮ็ดกิน คิดฮอดรสชาติ เข้ากันกับบักแตงดอง แซ่บอีหลีค่ะพี่น้อง ขนมจีนทุกอย่างเลยค่ะ เข้ากันกับบักแตงดอง แซ่บ เมื่อก่อน คนสตูลเพิ่นเฮ็ดน้ำยาพี่น้อง เฮ็ดน้ำยาแซ่บ แม่ของหมู่เนาะค่ะ ตอนน้อยๆ น่ะ เพิ่นเป็นคนสตูลพี่น้อง เพิ่นเฮ็ดน้ำยา ทุกอย่างเลยค่ะ เพิ่นเฮ็ดแซ่บ ไตปลา น้ำยาปลา น้ำยากะทิ น้ำยากะทิเพิ่นก็เฮ็ดแบบนี้แหละค่ะพี่น้อง บ่แม่นกะทิ แต่เพิ่นเฮ็ดเป็นแกงเหลือง แต่สาวอุดรกินตอนเป็นเด็กน้อยเนาะค่ะ มันขาย 7 บาท 7 บาทกับ 10 บาท เพราะว่าสาวอุดรมักกินน้ำยาผสม แกงเหลืองกับแกงไตปลาผสมกันเนาะค่ะ เมื่อก่อน เน้นเครื่อง หอมกระเทียม ทุกอย่างเนาะค่ะ ใส่เข้าไป ข่าตะไคร้ทุกสิ่งทุกอย่างเลยพี่น้อง มันเข้มข้น ใส่ปลาซาบะป่น ใส่ปลาซาบะ เนื้อปลาซาบะเนาะค่ะ มื้อนี้ แซ่บค่ะพี่น้อง แซ่บอีหลี เฮ็ดแบบเข้มข้น เข้มข้นเนาะ พริกไทยหลายๆ พริกไทยเนี่ยเขาโขลกพร้อม โขลกใส่ไปพร้อมแล้วก็ใส่พริกไทยเม็ดไปพร้อมนะคะ พริกแกงพี่น้อง ค่ะ พริกแกงสาวอุดร ใส่พริกแกงเผ็ด ที่ซื้อมาจากร้านแขกเนาะค่ะ แล้วก็พริกแกง แกงเหลือง อย่างละซ้อน แล้วก็มาตำพริกแกงสูตรเฮาเองค่ะพี่น้อง ผสม สูตรเฮาเองนี่กะสิมีหอม มีหอม ตะไคร้ ข่า ใบมะกรูดพี่น้อง ใส่ทุกอย่าง เครื่องแกง พริกแห้ง หอมแดง กระเทียมเนาะค่ะ ขมิ้น ให้เข้ากันพี่น้อง กินเบิ่ง แซ่บ แซ่บ ผู้ใดสิเฮ็ดแบบนี้ เราเอาเนื้อปูใส่ก็ได้พี่น้อง เฮ็ดเป็นน้ำยาปูแกงใต้ก็แซ่บ เพราะว่าสาวอุดรบ่ค่อยมักเนื้อปูปานใด หมายถึงใส่น้ำยาเนาะค่ะ มันฝืด บ่คือเนื้อปลา กินไปเปื่อยๆ เข้มข้น คิดฮอดทางใต้เลยค่ะพี่น้อง กินปลา แซ่บหลาย โอเคเนาะค่ะพี่น้อง หมดแล้วค่ะ เครื่องแน่นหลายพี่น้อง ต้องเฮ็ดเครื่องแน่นๆ เน้นเครื่องเนาะค่ะ สาวอุดรสิไปแล้วเนาะค่ะพี่น้อง สิไปแคะตีนไก่ต่อค่ะ โอเคเนาะค่ะพี่น้อง พ้อกันคลิปใหม่เนาะค่ะ สวัสดีค่ะ